নমস্কার গাইজ, আমরা আজকে একটু থুড়া ঘুরতে আইছি, বুঝছো নি? কই ঘুরতে জানো নি? থুড়া নারকাটি বায়, বাইকবার যাইমু থুড়া নামপাকে মন্দির বায়, বুঝছো নি? আর এখন আমরা বর্তমানে কই আছি? নামরূপ নারকাটি রোডো আছি। আর বাইক চালাইরা আমরা স্যারে, আপাচি এটিআর স্যারে। ওই তো। ওই দেখো। দেখছো নি? এটা নাকি নামপাকের গেট, বুদ্ধিস্ট মন্দির। নামপাকে পাইলিছি আমরা, ইয়া বুঝছো? বেশি দূর নাই তো, বেশি দূরও নাই, বেশি সামনেও নাই, কিতা কইতাম আর। গাইজ অকল, আমরা বাইক থাকি নামি গেছি এখন, বুঝছো নি? What's up everybody, this is Dipul. Welcome to my YouTube channel Rajdeep Vlogs. Hope you all are doing absolutely fine, guys. Actually আজকে আমরার মন আছলো মন্দির দর্শন করার, তো নামপাকে মন্দিরো আইছি আমরা, বুদ্ধিস্ট টেম্পলো। তো এখন আজকে আমরা এখানো একটুক মানে মন্দিরো গেলে একটুক মানে কিতা হয়, মনটা শান্তি পায় আর কি, বুঝছো তো? বহুত দিন মন্দিরো মন্দিরো গেছি না, তো এর লিগিয়া মানে আজকে মনে চাইছে যে আমরা মন্দিরো যাইতাম, এর লিগে আইছি নামপাকে বুদ্ধিস্ট টেম্পলো। তো গাইজ, এখন আমরা আছি মন্দিরর সামনে, ওই যে আমরা দেখতে পারে। তো কথাটা হইছে, যা মাতবার আছে বাইরেও মাতিলিমু, কারণ ভিতরে মাতা এলাও নাই, silent zone. So আমরা বাইক এদিকে সামনে পার্ক করিয়া আমরা ওদিকে ঘুরতে গেছিলাম। মন্দিরে ঢুকবার আগে অনো আমরা পাও হাত ধুইমু, আর এখানে একটু চিত্র অঙ্কন করা আছে, কত সুন্দর লাগে দেখতে, দেখাই দেও একবার। ক্যামেরাম্যান শানিকে সাথ কত মজা দেখাইছইন তাইন, আমার বহুত ভালা লাগছে দেখতে। এখন তার আগে অনো পাও হাত ধুইমু, পাও হাত ধুইয়া মন্দিরো এন্ট্রি করমু। Okay, ladies and gentlemen, boys and girls, আমরার মন্দির দর্শন বা প্রভু দর্শন অই গেছে। এখন আমরা একটু বাইরের সাইট সিন একটু এক্সপ্লোর করি। বাকি গাইজ, বুদ্ধিস্টর বিষয়ে আমার অত একটা মানে হিউজ নলেজ নাই, একটু একটু নলেজ আছে, যেটা সবেও জানেন, আর এর লাগি আমি আর কইতে যাইরাম না এখান। সো আজকের ব্লগটা আমি এখানো এন্ড করি দিমু, বেশি লম্বা করতাম না, কারণ 3 মিনিট ডিউরেশনের চ্যালেঞ্জ আছে। সো ওটার লাগিয়া আশা করি তোমরা ভিডিওটা ভালা পাইছো। যদি ভিডিওটা ভালা পাইছো, like, comment, share, subscribe কিতা কইতাম আর করি দিও। আর আজকে অইলো গিয়া date 11th of March, আর এই ভিডিওটা আইবো 12 অফ মার্চ অইবো। আর একটা গুরুত্বপূর্ণ কথা to all neighbours, যারা সামনে থাকো, I mean মন্দিরটার পাশে থাকো, জানো না কই আছে, কোন দিকে যাইতে লাগে। অ্যাকচুয়ালি আগে আমরা ওরকম অইছিল, আমরাও নিজেও জানতাম না, জিগাই জিগাই আইতে লাগা অইছে। সো আমি কই দেই, নাহারকাটিয়া নামরূপ রোডর যেটা নাহারকাটিয়া কলেজ আছে, মহাবিদ্যালয়, ও মহাবিদ্যালয়র পাইবার আগেও যদি নাহারকাটিয়া দিকে থাকি আও যদি, তে কলেজটা পাইতে লাগতো নায়। আর নামরূপ সাইড থাকি আইলে কলেজটা পার হইয়াই হাতর ডাইন দিকে একটা বড় সাইনবোর্ড লাগানি আছে, তোমরা নিশ্চয় দেখি পাইবা। ও রাস্তা দিকে আইতে লাগে, ও রাস্তা দিকে আইলে প্রায় বেশি নায়, 1 কিলোমিটার মতন আইলে এই মন্দিরটা তোমরা নিশ্চয়ই পাই যাবায়। আর যদিও মানে পাজুল লাগি যায়, তো মানুষরে কই দিলে মানুষে নিশ্চয়ই কইয়া দিব, তোমরা আইতে পারো।